వెల్కమ్ టు టాలీవుడ్ బుక్. వర్షాకాలం వస్తూనే జలుబు దగ్గులను మోసుకు వస్తుంది. వాతావరణంలో మార్పులు, వర్షంలో తడవడం, ఇంట్లో ఒకరికి వస్తే మరొకరికి ఇలా ఏదో విధంగా వచ్చి ఇబ్బంది పెడుతుంటాయి దగ్గు, జలుబులు. నిజానికి దగ్గు వస్తేనే మంచిది. మన ఊపిరితిత్తులకు రక్షణ లాంటిది. శ్వాస మార్గం ద్వారా ఏమైనా వ్యర్థ పదార్థాలు లోపలికి ప్రవేశించినప్పుడు వాటిని బయటకు పంపించేందుకు శరీరం చేసే బలమైన ప్రయత్నమే దగ్గు. అయితే దగ్గు రోజుల తరబడి వేధిస్తుంటే మాత్రం అశ్రద్ధ చేయకుండా డాక్టర్ని సంప్రదించాలి. దానికి గల కారణం తెలుసుకుని చికిత్స తీసుకోవాలి. దగ్గు మందులు తాత్కాలిక ఉపశమనాన్ని మాత్రమే ఇస్తాయి. అసలు సమస్య అలాగే ఉండిపోతుంది. కానీ చిట్కాలతో దగ్గు తగ్గించుకునే ప్రయత్నాలు చూద్దాం. దగ్గుకు నీరు మంచి మందులా పనిచేస్తుంది. నీళ్లు ఎక్కువగా తాగితే కఫం ద్వారా పల్చబడి బయటకు వెళ్ళిపోతుంది. ధనియాలు, మిరియాలు, అల్లం కషాయంగా చేసి తాగితే దగ్గు నుంచి ఉపశమనం లభిస్తుంది. రాత్రి పడుకునే ముందు కప్పు గోరువెచ్చని నీటిలో చిటికెడు పసుపు వేసుకుని తాగినా దగ్గు బాధించదు. ఓ స్పూన్ వాము తిన్నా దగ్గు రాదు. రాత్రి పడుకునే ముందు 2 చెంచాల తేనె తాగినా శ్వాసకోశ ఇన్ఫెక్షన్ నుంచి ఉపశమనం కలుగుతుందని ఇజ్రాయెల్ అధ్యయనాల్లో తేలింది. విటమిన్ సి, ఫ్లావనాయిడ్ల నుండి ఉత్పత్తి అయిన యాంటీ ఆక్సిడెంట్లు తేనెలో దండిగా ఉంటాయి. శరీరంలో తీపిని నియంత్రించే నాడులకు, దగ్గుని నియంత్రించే నాడులకు దగ్గరి సంబంధం ఉండడం వల్ల తేనెలోని తీయదనం దగ్గును తగ్గించేందుకు తోడ్పడుతుందని పరిశోధకులు భావిస్తున్నారు. అల్లం రసంలో తేనె కలిపి తీసుకుంటే దగ్గు, ఆయాసం, జలుబు, కఫం తగ్గుతుంది. 1 కప్పు గోరువెచ్చని నీటిలో సగం టీ స్పూన్ పసుపు, సగం టీ స్పూన్ ఉప్పు కలిపి ఆ నీటితో పుక్కిలించి ఉమ్మేస్తే దగ్గు తగ్గుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ బటన్ కనుక ప్రెస్ చేసినట్టయితే నేను చేసే ప్రతి వీడియో మీ సెల్లో నోటిఫికేషన్ వస్తుంది.